ހާލެއްގަ އެމީހާ ހިތަށް އެރިހާ ވަގުތެއްގަ އެމީހާ ބޭނުންވާ ކަމެއް ނުފުދުނީމާ، ނުވަތަ އެމީހާގެ އެ ބޭނުންވާ ގޮތަކަށް ކަންތައްތައް ފުރިހަމަވެގެން ނުދާން ފެށީމާ، ކުރަން އޮންނަ ކަމެއް ނޫން ވަރިއަކީ. އެނޫން ގޮތްގޮތަށް ވަރި ކުރެވެން ފެށީމާ، އެމީހާގެ ހިތުގެ ރުހުމަށް ހަމައެކަނި ހަވާ ނަފްސަށް ހެއްލިގެން ވަރި ކުރަން ފެށީމާ، މިއަދު އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުން މި ފެންނަ ނިކަމެތިކަން، އާއިލާތައް ރޫޅިގެން ގޮސް، ދަރީން ނިކަމެތިވެގެން ދާތަން އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ. މީގަ އަޅުގަނޑުމެން ވަރަށް ފުންކޮށް އެބަޖެހޭ ވިސްނާލަން. ކޮބާތޯ، ކިހިނެއް ވެގެންތޯ އާއިލާތައް ރޫޅި ހަލާކުވެގެން މި ދާން ޖެހެނީ؟ ދެމަފިރިންގެ މެދުގަ އޮންނަ ލޯތްބާ ކުލުނާ އޯގާތެރިކަން އެކަކު އަނެކެއްގެ ފަރާތުން ނުލިބުން. އަދި އަމްދުން އަނބިންނަކީ، އެކަނބަލުންނަކީ މުޖްތަމަޢުގެ އާއިލާ ތެރޭގަ ޚާއްޞަ ގޮތެއްގަ ގޭގެ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް އުފުލަން ޖެހިވަޑައިގަންނަވާ ބޭފުޅުންނަށް ވާތީ، އެބޭފުޅުން އަމިއްލައަށް ވަރިއަށް އެދުމަކީ އިސްލާމް ދީން ހުއްދަކުރާ ކަމެއް ނޫން. އެއްވެސް ޝަރުޢީ ޢުޛުރެއް ނެތި، ހުއްދަ ވެގެންވާނެ ސަބަބެއް ނެތި، ޤަބޫލު ކުރެވޭނެ ޢުޛުރެއް ނެތި، ފިރިމީހާގެ ކިބައިން ވަރިއަށް އެދުމަކީ ކަނޑައެޅިގެން އިސްލާމް ދީން ޙަރާމް ކުރައްވާފައިވާ ކަމެއް. އެކަން އެނގޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅަކުން، ޘައުބާން ރަޟިޔަﷲ ތަޢާލާ ޢަންހުގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘެއް. ސުނަނުގެ ބޭފުޅުން އެ ޙަދީޘް ރިވާ ކުރައްވާފަ، އެ ބޭފުޅުންގެ ފޮތްތަކުގަ ނެރުއްވާފައިވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، أيما امرأة سألت زوجها طلاقها من غير بأس فحرام عليها رائحة الجنة. އެއްވެސް ޢުޛުރެއް ސަބަބެއް ނެތި، އެކަމަށް އެދެވޭނެ ހުއްދަ ކުރެވޭނެ އެއްވެސް ކަމެއް ނެތި، ފިރިމީހާގެ ކިބައިން ވަރިއަށް އެދި ދަންނަވާ އަންހެން މީހާޔަށް ސުވަރުގޭގެ ވަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި. މީ އަޅުގަނޑުމެން މިއަދު ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ތަނެއް. މުޖްތަމަޢުގެ ތެރޭގަ، އާއިލާ ތެރޭގަ މައްސަލަ ޖެހުނީމާ، ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް އެނގިފައިވާ މަޢުލޫމާތުގެ މައްޗަށް ބިނާކޮށް، އަޅުގަނޑުމެންގެ އާއިލާތަކުގެ މާތް އެމީހުން، އެމީހުންގެ ފިރިންގެ ކިބައިން ވަރިއަށް އެދޭ ކަމީ ވަރަށް ދެރަ ކަމެއް. ތަފާތު ދަތި އުނދަގޫ ކަންތައްތައް ދިމާވާނެ. ހިތަށް އުނދަގޫވާ ގޮތްތައް ދިމާވެދާނެ. އެހެން ނަމަވެސް، ކެތްތެރިކަމާއެކުގަ އަޅުގަނޑުމެން މި އުފައްދާފައިވާ، އަޅުގަނޑުމެން ބިނާކޮށްފައިވާ ކައިވެނީގެ މި ދިރިއުޅުން ބަނގުރޫޓު ނުވެ، ހަލާކު ނުވެ، ކުރިއަށް ގެންދެވޭނެ ގޮތެއްވޭތޯ އެބަޖެހޭ ބަލަން. އެހެން ކަމަށް ވާހިނދު، އަންހެން ބޭކަނބަލުން ސަމާލުވާން ޖެހޭ މިކަމާ ދޭތެރޭގަ. ރުޅި އަންނަ ކޮންމެ ހިނދެއްގަ ފިރިމީހާގެ ކުރިމަތީގަ ބާރު ގަދަ ކުރުމުގެ ގޮތުން، ނުވަތަ ފިރިމީހާ ދަށްކުރުމުގެ ގޮތުން ވަރިއަށް އެދި ދެންނެވުމަކީ، އެއީ އެއްވެސް ހާލެއްގަ އިސްލާމީ އަޚްލާޤުގެ ތެރޭގަ ހިމެނޭ ރީތި ސިފައެއް ނޫން. އެއާއެކުގަ އިސްލާމް ދީން މަނާވެސް ކުރާ ކަމެއް. އަނެއްކޮޅުން، ފިރިން ވެސް މިކަމާ ދޭތެރޭގަ ސަމާލުކަން ދެއްވަން އެބަޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަރީގެ އެންމެ މުހިއްމު މަޤާމު، މި އެންމެ މުހިއްމު މަސްއޫލިއްޔަތު ޒިންމާދާރު ގޮތެއްގަ އަޅުއްވާފައިވާ ފަރާތަކީ ފިރިމީހާ ކަމަށްވާއިރު، ފިރިމީހާ އެ ވަރީގެ ލަފްޒު އެމީހާ ބޭނުން ވަގުތެއްގަ ބޭނުންކޮށްގެން ނުވާނެ. ހިތަށް އެރި ކަމެއްގަ ވަރީގެ ލަފްޒު ބޭނުންކޮށްގެން ނުވާނެ. ޝައްކެއް ނެތް، އިސްލާމް ދީނުގަ އެ ބާރު ދެއްވާފަ ވަނީ ފިރިމީހާޔަށް. އެއީ އެކަމާ ދޭތެރޭގަ އެއްވެސް ޝައްކު ކަމެއް އޮތް ކަމެއް ނޫން. އެއީ ބޮޑުވެގެންވާ ޙިކްމަތަކަށްޓަކާ ކަންކަމުގަ ދުރާ ވިސްނުން ބޮޑަށް ގެންގުޅޭ ބަޔަކީ ފިރިހެނުން. މަސްއޫލިއްޔަތު ބޮޑަށް އުފުލާ ބަޔަކީ އެބޭފުޅުން. އަދި ހަމަ އެގޮތަށް އާއިލާގެ ޚަރަދުތަކާ، އަދި ހަމަ އެއާއެކުގަ ވަރިކުރުމަށްފަހުގަ އަނބިމީހާ ޢިއްދާގަ ހުންނައިރުގަ ކުރަންޖެހޭ ޚަރަދުތަކާ، ދަރިން ލިބިފަ ވަނީ ނަމަ އެ ދަރިންނަށް ކުރަންޖެހޭ ޚަރަދުތަކާ، އެ ހުރިހާ ކަމެއްގެ މަސްއޫލިއްޔަތު އުފުލާ ފަރާތަކީ ފިރިމީހާ ކަމަށްވާއިރު، އެ ލަފްޒު ފިރިމީހާގެ އަނގައިން ނުކުންނަން ވިސްނާނެތީވެ، އެ މަސްއޫލިއްޔަތު ފިރިމީހާގެ ބޮލުގަ އަޅުއްވާފަ ވަނީ. އެހެންވީމާ، މި މަސްއޫލިއްޔަތު ފިރިމީހާއަށް ލިބިގެންވާ ހިނދުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، الرجال قوامون على النساء. ފިރިހެނުންނަކީ އަންހެނުންގެ މަސްއޫލިއްޔަތު އުފުލާ ބެލެހެއްޓުމުގަ ވާ މީހުންނޭ. އެހެން ކަމަށް ވަނީ ނަމަ، މި މަސްއޫލިއްޔަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިރިހެނުންގެ ބޮލުގަ އަޅުއްވާފަ ވާ ހިނދު، މީގެން ނާޖާއިޒް ފައިދާ ނެގުން އެއީ ފިރިހެނުންނަށް ހުއްދަ ކަމެއް ނޫން. އަޅުގަނޑުމެން މުޖްތަމަޢުން ވަރަށް ގިނައިން އެބަ ފެނޭ ފިރިހެނުން އެމީހުންގެ ކިޔަމަނުގެ ތެރޭގަ އަނބިން ބޭތިއްބުމަށް މަޖުބޫރު ކުރުމުގެ ގޮތުން ބައެއް ފަހަރު ފަހަރަށް ބޭނުންކުރާ ލަފުޒުތައް. މިސާލަކަށް، މިވެނި ގެޔަކަށް ގޮއްސިއްޔާ ނުވަތަ މިވެނި މީހަކާ ވާހަކަ ދައްކާފިއްޔާ ތީ ތިމަންނާގެ އަނބެއް ނޫނޭ. މިފަދަ ޢިބާރާތްތަކުން އަނބިމީހާ ބިރުދެއްކުން ކަހަލަ، ނުވަތަ އަނބިމީހާއަކީ ތިމަންނާގެ މުށުގެ ތެރޭގަވާ ނިކަމެތި މީހެއްކަން ދެއްކުމުގެ ބައެއް ކަހަލަ ސިފަތައް ބައެއް ފިރިންގެ ފަރާތުން އެބަ ފެނޭ. މި އެއްވެސް ޙާލެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަޅުއްވާފައިވާ މަސްއޫލިއްޔަތު އޭގެ ޙައްޤު ގޮތުގަ އަދާކުރުމެއް ނޫން. އެ ބޭނުން ކުރަން ޖެހޭނީ އެ ބޭނުން ނުކޮށް ނުވެގެން، އަމިއްލަ މަޤްޞަދުތައް ޙާޞިލު ކުރުމަށްޓަކާ، އަނބިމީހާ ކިޔަމަނުގަ ބެހެއްޓުމަށްޓަކާ، ވަރީގެ ލަފްޒު ބޭނުން ކުރާކަށެއް ނުޖެހޭނެ. އެއާ ޚިލާފަށް އަނބިމީހާ ނަޞޭޙަތްތެރިވެ، އަނބިމީހާގެ މަޤާމު ވިސްނާދީ، އަނބިމީހާޔަށް ހެޔޮ މަގަށް މަގު ދައްކަން ޖެހޭނީ. އަނބިމީހާ ނިކަމެތިކޮށްލުމަށްޓަކާ މިފަދަ ޢިބާރާތް ކަންކަމާ އަޅުވާފަ، މިވެނިކަން ނުކޮށްފިއްޔާ ތިހިރީ ވަރިކޮށްފައޭ، ތީ ތިމަންނާގެ އަނބެއް ނޫނޭ ބުނީމާ ކިހިނެއްތޯ ވަނީ؟ އަނބިމީހާ ބޭނުމެއް ނޫން އެ ނިކަމެތިކަން ބަލައިގަންނާކަށް، ބޭނުމެއް ނޫން އެ ބަހުގެ ދަށުވެގެން ހުންނާކަށް. ނަތީޖާއަކަށް ވަނީ ހީކުރަނީހޭ ތިމަންނައަށް ތިހެން ހަދަން ނުކެރޭނޭ، ތިމަންނަ ތިބުނާ މީހަކާ ވާހަކަ ދައްކާނަމޭ، ތިމަންނާ ތިބުނާ ގެޔަކަށް ދާނަމޭ. އެކަން ހަދާލަނީ ދެމީހުން ރުޅިއައިސްފަ ހުންނަ ވަގުތަކީ ދުރަށް އެހާ ބޮޑަށް ވިސްނާ ވަގުތަކަށް ނުވާތީ. ނަތީޖާއަކަށް ވަނީ ދެމަފިރިން އުފަން ދިރިއުޅެމުން އައި ޙަޔާތް ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފަސާދަވެ ހަލާކުވެގެން ދަނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ފިރިހެނުންނާ އަންހެނުން ޚާއްޞަ ސަމާލުކަމެއް ދީގެން ވިސްނަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ދީނުގަ ބާރު އަޅުއްވާފަ ވަނީ ޢާއިލާތައް ބަދަހިކޮށް ދެމިހުންނަން. ޢާއިލާތައް ރޫޅިގެން ދާކަށް ނޭދޭ. އިސްލާމް ދީނުގެ އައުމުގެ ކުރީގަ ޖާހިލިއްޔަ ޒަމާނުގަ ވަރިކުރުމުގެ ކަންތައް އޮތީ ޙައްދު ފަހަނައަޅާ ގޮސްފަ. ފިރިހެނުން އެމީހުން ބޭނުން ވަރަކަށް އަނބިން ވަރިކުރަމުން ގެންދަނީ. ޢިއްދާގަ ތިބޭ އިރަށް އަނެއްކާ ރުޖޫޢަ ކުރަނީ. ޢިއްދަ ހަމަވުމުގެ އެއްދުވަސް ދެދުވަހަށްވީމަ އަނެއްކާވެސް ރުޖޫޢަ ކުރަނީ. އަނެއްކާވެސް ވަރިކުރަނީ. ހަމަ ޢިއްދާގަ ހަމަވާން ކައިރިވާއިރަށް އަނެއްކާވެސް އެނބުރި ރުޖޫޢަ ކުރަނީ. ނަތީޖާއަކަށް ވަނީ އަންހެން ބޭކަނބަލުން ނިކަމެތި ޙާލުގަ ދުނިޔޭގަ ދިރިއުޅެން ޖެހެނީ. އެހެން ނަމަވެސް، މާތް މަތިވެރި އިސްލާމް ދީން އައުމަށް ފަހުގަ މި ހުރިހާ ކަމަކަށް ރީތި ޙައްލެއް ވަނީ ހޯދާ ދެއްވާފަ. އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހާގެ ކިބައިން ރިވާވެގެންވޭ، އެ ޒަމާނުގަ، ޖާހިލިއްޔަ ޒަމާނުގަ އުޅުނު އިސްލާމް ދީން އައުމާ ހަމަޔަށްވެސް އެ ގޮތަށް އެމީހުން ކަންތައް ކުރަމުން ދިޔައީ. ކޮންމެއަކަސް އޭގެ ތެރެއިން މީހަކު، އަންހެނަކު، އޭނާއަށް މި ކުރިމަތިވަނީ މި ޙާދިސާ. އޭނާގެ ފިރިމީހާ ރުޅިއައިސްގެން ބުނަނީ، ތިމަންނާ އިނދެގެންނެއްވެސް ނޫޅޭނަމޭ، ދުލެއްވެސް ނުކޮށްލާނަމޭ. އެހެން ބުނެފަ މި ހަދާގޮތަކީ، ވަރިކުރަނީ، ޢިއްދަ ހަމަވާން ކައިރިވާއިރަށް އަނެއްކާ އެނބުރި ރުޖޫޢަ ކުރަނީ. ނަތީޖާއަކަށް ވަނީ އަނބިމީހާއަށް އެއްވެސް ކަހަލަ ފިރިމީހެއްގެ ފަރާތުން ލިބެންޖެހޭ އެއްވެސް ކަހަލަ އަރާމެއް، އެއްވެސް ކަހަލަ އަޅާލުމެއް ނުލިބި، އަދި އެހެން މީހެއްގެ ޢިސްމަތަށް ދިޔުމަށްވެސް އޭނާޔަށް ހުރަސްއެޅިފަވަނީ. މި ޚަބަރު މި އަންހެން މީހާ އައިސް އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހާގެ އަރިހުގަ ދެންނެވީމަ، ޢާއިޝަތުގެފާނު އެކަމަނާގެ ފިރިކަލުން ކައުއިތުރު މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ މި ވާހަކަ ދަންނަވަނީ. އެކަލޭގެފާނުވެސް ހަމަ ޢާއިޝަތުގެފާނަށް އެ ޚަބަރު ލިބިވަޑައިގަތީމަ، ކުޑަކޮށް ހުއްޓުން އަރާ އެކަމާ ވިސްނާ ވަޑައިގެން މަޑުކުރެއްވި. އިތުރަށް އެކަލޭގެފާނުވެސް އެގޮތަށް އެކަމާ އިސްދަށަށް ޖައްސަވައިގެން އިންނަވާ އިންނެވި. އެހެން ނަމަވެސް، އެ ވަގުތުގަ އެކަމުގެ ޙައްލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަތް އުޑުގެ މަތިން ބާވާލައްވަނީ، الطلاق مرتان فإمساك بمعروف أو تسريح بإحسان. އަނބުރާ ގެނެވޭ ގޮތަށް ވަރި ކުރެވޭނީ ދެފަހަރުއޭ. އޭގެ ފަހުން ރަނގަޅު ގޮތުގަ ގެންގުޅޭށޭ، އެހެން ނޫނީ ރީތި ގޮތުގަ ދޫކޮށްލާށޭ. މީ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ކަމެއް. ހަމަ ހިތަށް އެރިހާ އިރަކު ވަރިކޮށްފަ، ހިތަށް އެރިހާ އިރަކު ގެނެއްސަ މިހެންނެއް ނުހެދޭނެ. އިސްލާމް ދީނުގަ ވަރީގެ ޙުކުމްތައް ކަނޑައެޅިފައިވާ އުސޫލުން ބަލާއިރު، ރަޖްޢީ ވަރިއަކީ ނުވަތަ އަނބުރާ ރުޖޫޢަ ކުރެވޭ ވަރިއަކީ ފުރަތަމަ ވަރިޔާ ދެވަނަ ވަރި. ފުރަތަމަ ފަހަރަށް ވަރިކުރުމަށް ފަހުގަ ޢިއްދާގަ ހުންނަ ޙާލުގަ